بسم الله. بسم الله والحمد لله والصلاة والسلام على رسول الله. ربنا اشرح لنا صدورنا ويسر لنا أمورنا واحلل عقدا من ألسنتنا يفقهوا قولنا. ربنا زدنا علما وارزقنا فهما. السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެން 40 ޙަދީޘްގެ ތެރެއިން އަޅުގަނޑުމެން މިހާރު ކުރިއަށް މިގެންދަނީ ދެވަނަ ޙަދީޘް. ދެވަނަ ޙަދީޘްގަ އިޙްސާން ކަމާ ބެހޭ ގޮތުން ސުވާލު، އެބޭކަލަކު ސުވާލު ކުރައްވަނީ، فأخبرني عن الإحسان. އިޙްސާން ކަމަކީ ކޮބާތޯއޭ؟ އިޙްސާން ކަމަކީ ކޮބާތޯއޭ ސުވާލު ކުރެއްވުމުން، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، قال: أن تعبد الله كأنك تراه. ވަރަށް ކުރު ޢިބާރާތެއް. އެކަމަކު އަޅުގަނޑުމެން އެއާމެދު ފުންކޮށް ނަޒަރު ހިންގާފިނަމަ، އަޅުގަނޑުމެން ސާބިތުވުމަށްޓަކާ ލިބިގެންދާނެ ވަރަށް ބޮޑު ހިތްވަރަކަށް މި ވެގެންދަނީ. أن تعبد الله كأنك تراه. ތިބާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފެންނަ ފަދައިން ﷲ އަށް އަޅުކަން ކުރާށޭ. އެއީ އަސްލު އިޙްސާންގެ މާނަޔަކީ. ލަފްޒު ގޮތުން އަޅުގަނޑު ބަލާއިރު، އިޙްސާންތެރިވުން އެއް މާނަޔަކަށް، އަނެއް ގޮތަށް ބަލާލާއިރު، އިޙްސާންގެ މާނަޔަކަށް އަޅުގަނޑުމެންނަށް ނެގިދާނެ ކަމެއް ރަނގަޅުކޮށްލުން. އެހެންމަ ކަންތައްތައް ރަނގަޅުވެގެން ދާނެ ކަމަކަށް މިވެގެންދަނީ އަޅުގަނޑުމެން މިގޮތަށް ދެކޭ ކަމުގަ ވާނީނަމަ. އަޅުގަނޑުމެން ވިސްނާލައްވާ، އާންމުކޮށް ދުނިޔޭގެ ކަންކަމުގަ ބަލާލާނަމަ، އަޅުގަނޑުމެން ދުނިޔޭގެ ކަންކަން ކުރަމުން ގެންދާއިރު، އަޅުގަނޑުމެން މިސާލަކަށް ވަޒީފާއެއް އަދާ ކުރާއިރު، އެތަނެއްގެ ވެރިޔަކު ކުރިމަތީގަ ހުންނަ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން ކުރާ މަސައްކަތްތައް އަޅުގަނޑުމެން އިތުރަށް އަދި ފުރިހަމަކޮށް ރަނގަޅަށް ކުރާނެ. ފަރުވާ ކުޑަކުރުމާ މި ހުރިހާ ކަންކަމުން އަޅުގަނޑުމެން ދުރުވެ ތިބޭނެ. އެހެން ވެއްޖެނަމަ އަޅުގަނޑުމެން ވިސްނާލަންވީ، ކާއިނާތުގެ ވެރި އިލާހު އަޅުގަނޑުމެންނަށް ފެންނަ ފަދައިން އަޅުގަނޑުމެން އަޅުކަން ކުރާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ޢަމަލުތައް ކިހިނެއްތޯ ހުންނާނެ. އެއްވެސް ޝައްކެއް ނެތް. އަޅުގަނޑުމެން ދުނިޔެމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅު އަޅުގަނޑުމެންނަކަށް ނުފެންނާނެ. އެ ފެންނަ ފަދައިން އަޅުކަން ކޮށްގެން އެ ސުވަރުގެ ވަންތަވެރިކަން ޙާޞިލް ވެއްޖެ ކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަޖްހުފުޅު ފެންނާނެ. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޖްހުފުޅު ފެންނަ ފަދައިން އަޅުގަނޑުމެން އަޅުކަން ކުރާ ކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެންގެ އަޅުކަންތައްތައް ކިހާ ފުރިހަމަވެގެން ދާނެތޯ؟ އަޅުގަނޑުމެން ކުރާ ނަމާދު އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފެންނަ ފަދައިން އަޅުގަނޑުމެން ކުރާ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން ކޮންމެ ނަމާދެއް ވެސް ކުރާނީ އެންމެ ފުރިހަމަ ކަމާއެކު. ކޮންމެ ރަކުޢަތެއް ވެސް އަދާ ކުރާނީ އެންމެ ފުރިހަމަ ކަމާއެކު. އަޅުގަނޑުމެން ކުރާ ކޮންމެ އަޅުކަމެއް ވެސް އަޅުގަނޑުމެން ޞަދަޤާތް ކުރި ކަމުގަ ވެސް، ރޯދަ ހިފި ކަމުގަ ވެސް އަޅުގަނޑުމެން އެކަން ކުރާނީ އަޅުގަނޑުމެންނަށް ވީ އެންމެ ފުރިހަމަ ގޮތެއްގަ. އެއީ އިޙްސާން ކަމަކީ. ހަގީގަތުގަ އިސްލާމް ދީނުގަ މި ވާ ތިން އީމާންކަމާ، އިސްލާމްކަމާ، އިޙްސާންކަމާ، މީގެ ތެރެއިން އަޅުގަނޑުމެން ބުނެވިދާނެ އިޙްސާންކަމަކީ އެ އަސްލު އެންމެ މަތީ ދަރަޖަ. އެ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން އިޙްސާންތެރިކަމާއެއްކޮށް، އޭގެ މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފެންނަ ފަދައިން އަޅުގަނޑުމެން އަޅުކަން ކުރާ ކަމުގަ ވަނީނަމަ، އެ އަޅުކަންތައްތައް އަޅުގަނޑުމެންނަށް އެންމެ ފުރިހަމަ ގޮތަކަށް ވެގެންދަނީ. އަދި ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، فإن لم تكن تراه فإنه يراك. އަޅުގަނޑުމެންނަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅެއް ނުއެއް ފެނޭ. އެހެންކަމުން ބައެއްފަހަރު އަޅުގަނޑުމެން ނަމާދު ކުރާއިރު އަޅުގަނޑުމެންނަކަށް އެ އިޙްސާސެއް ފަހަރެއްގަ ބައެއްފަހަރު އެ ހަނދާން ނެތިދާނެ. އަޅުގަނޑުމެން އާންމުކޮށް އަޅުކަން ކުރާއިރު އެ އިޙްސާސް އަހަރުމެންގެ ހިތުގެ ތެރޭގަ ޖަމާވެފަ ފަހަރެއްގަ ނޯވެދާނެ. އެހެންމަ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވަނީ، އަހަރުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުފެނުނު ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެން ބައްލަވަޑައިގެންވޭ. އެހެންމަ ދެގޮތުން ކުރެ ކޮންމެ އެއްގޮތެއް އަޅުގަނޑުމެން ދެގޮތް އަދި ޖަމާވެއްޖެނަމަ އެންމެ ފުރިހަމައޭ. އަދި މި ދެވަނަ ގޮތްވެސް އެއީވެސް އަޅުގަނޑުމެންނަށް އިތުރަށް ލިބިގެންދާނެ ހިތްވަރެއް. އަޅުގަނޑުމެން އަޅުކަންތައްތައް ފުރިހަމަ ކުރުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ، ހަމައެކަނި އަޅުކަންތައްތަކެއް ނޫން. ވިސްނާ ބައްލަވާ، އަޅުގަނޑުމެން ހިތުގެ ތެރޭގަ ﷲ އަބަދުވެސް އަޅުގަނޑުމެންނަށް ބައްލަވަޑައިގެންވާނެކަން އެ އިޙްސާސް އަޅުގަނޑުމެން ހިތުގެ ތެރޭގަ އަބަދު ޖަމާވެފަ ވާނަމަ، އަޅުގަނޑުމެންގެ އަޅުކަންތައްތައް ވަރަށް ފުރިހަމަ އަޅުގަނޑުމެން ކުރާނެ. ﷲ ބައްލަވަޑައިގެންވާނެކަން. ހަމައެއާއެކު އަޅުގަނޑުމެން ދުނިޔެވީ އަދި އެހެނިހެން ކަންތައްތައް ކުރަމުން ގެންދާއިރުވެސް، ﷲ އަށް އުރެދުމާ މި ހުރިހާ ކަންކަމަކުން އަޅުގަނޑުމެން ދުރުވާނެ. އަޅުގަނޑުމެން އާންމުކޮށް މީހުންގެ ކުރިމަތީގަ އާންމުކޮށް ފާފައެއް ކުރުމަށް ނުވަތަ އެހެން ކަމެއް ކުރުމަށް ވެސް އަހަރުމެން ލަދުގަނޭ. އެހެން ވެއްޖެޔާ މާ އައުލާކަން ބޮޑުވެގެން ނުވޭ ނޫންތޯ؟ ކާއިނާތުގެ ވެރި އިލާހު، އަޅުގަނޑުމެން އެންމެން ހައްދަވާ ބޮޑުކުރެއްވި އިލާހު ބައްލަވާވޮޑިގެން ވާނެކަން އެނގި އަހަރުމެން އެފަރާތަށް ލަދުވެތިވެ އަޅުގަނޑުމެން އެކަމުން ދުރުވެއްޖެ ކަމުގަ ވަނީނަމަ. އެހެންވީމަ މި އިޙްސާންތެރިކަމަކީ، މި އިޙްސާންކަމަކީ އަސްލު ހަގީގަތުގަ ވަރަށް ވަރަށްވެސް ހަގީގަތުގަ ވަރަށް މަތީ ދަރަޖާގެ ކަމެއް މި މަރުޙަލާތަކުގެ ތެރޭގަ. އެހެންވީމަ ލޮބުވެތި އަޚުން އަދި އުޚްތުން، ދުރާ ގާތުން ބައްލަވާ ހުރިހާ ބޭފުޅުން، އަޅުގަނޑުމެން އަސްލު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް މިދެއްވި އިރުޝާދާ މެދު އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކޮށް، އެއާ އެއްގޮތަށް އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހޭ. އަޅުގަނޑު ކުރީގަސް ދެންނެވި ފަދައިން އަޅުގަނޑުމެން އިންސާނުންނަކީ ހަނދާން ނެތޭ ބައެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެ ބޮޑު، ބަޔަކު އަޅުގަނޑުމެންނަށް އަބަދު ހަނދާންކޮށް ނުތިބެދާނެ. އެކަމަކު އެންމެ ބޮޑު ފައިދާ ކުރެވެނީ ހަނދާންކޮށްދިނުމަކަށް ވާނީ ތިބާ ތިބާގެ ނަފްސަށް ކޮށްދޭ ހަނދާން. ތިބާ އަމިއްލަ ނަފްސު ކައިރީގަ ބުނާ ބުނުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑިގެންވޭ، ތި ފާފަތަކުން ދުރުހެލިވާށޭ. ތި ފާފަތައް ކުރުމަށް މެދު ލަދުވެތިވާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑިގެންވޭ، ތި ކުރާ އަޅުކަންތައްތައް އެންމެ ފުރިހަމައިން އަދާކުރެވޭތޯ ބަލާށޭ. ﷲ ބައްލަވާވޮޑިގެން ވާތީ އެންމެ ފުރިހަމައިން ތި ކުރެވޭ އަޅުކަންތައްތައް އަދާކުރާށޭ. އަޅުގަނޑުމެންނަށް މިކަން ރަނގަޅަށް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އިސްވެ ގޮއްސަވާ އިސްލާމް ދީނުގެ ރުކުންތަކާ ދެން ބާކީ ހުރިހާ އަޅުކަންތައްތަކެއް އިންޝާﷲ އަޅުގަނޑުމެންނަށް ވެގެންދާނީ ފުރިހަމަކޮށް. ދެން އެއާއެއްކޮށް ސުވާލު ކުރައްވަނީ، فأخبرني عن الساعة. ސާޢަތަކީ އޭގެ ވަގުތު. ވަގުތާ ބެހޭ ގޮތުން. އަސްލު ހަގީގަތުގައި މިތާ ސާޢަތުގެ މުރާދަކީ ގިޔާމަތާ ބެހޭ ގޮތުން ސުވާލު ކުރައްވަނީ. ދެން މިތާ އުފެދިދާނެ ސުވާލަކީ، އިސްލާމް ކަމާ ބެހޭ ގޮތުން ސުވާލު ކުރައްވާފަ، އީމާން ކަމާ ބެހޭ ގޮތުން ސުވާލު ކުރައްވާފަ، އިޙްސާން ކަމާ ބެހޭ ގޮތުން ސުވާލު ކުރައްވާފަ، ދެން ކީއްވެބާއޭ މި ސުވާލު؟ އަޅުގަނޑުމެން ޙަދީޘްތަކާ އަދި ކީރިތި ޤުރުއާނާ މެދު އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ކަމަކީ، ބަލާޣަތާ ފަސާޙަތްތެރިކަން ފުރިގެންވާ ކަލާމްފުޅުތަކެއް އެއީ، ޙަދީޘް ބަސްފުޅުތަކެއް އެއީ. އެހެންވީމަ އެއިން ވަރަށް ގިނަ ޢިބްރަތްތަކެއް އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ. އެހެންވީމަ މި ތިން ކަން ބަޔާން ސުވާލު ކުރުމަށްފަހު ދެން ކީއްވެބާއޭ ގިޔާމަތާ ބެހޭ ގޮތުން ސުވާލު ކުރެއްވީ؟ އަދި އަޅުގަނޑުމެން އެންމެން ވެސް ދަންނާނެ ފަދައިން މި ގިޔާމަތް ދުވަހަކީ ނަތީޖާގެ ދުވަސް. އަޅުގަނޑުމެން ދަނޑު ގޮވާން ކުރާ މީހުން ދަނޑު ގޮވާން ކުރުމަށްފަހު ދެން އިންތިޒާރު ކުރާނީ ކޮން ކަމަކަށްތޯ؟ އަޅުގަނޑުމެން އިންތިޒާރު ކުރާނީ އެ މޭވާ ކަނޑާނެ ދުވަހަކަށް. ކިޔަވާ ދަރިވަރުން ކަމުގަ ވަނީ ނަމަ، އެ ދަރިވަރުން ޓެސްޓަށް ކިޔެވުމަށް ފަހު، އަދި އެ އިމްތިޙާން ފުރިހަމަ ކުރުމަށްފަހު ދެން އިންތިޒާރު ކުރާނީ ނަތީޖާއަށް. އެހެންވީމަ މިތާގަ ދެން އެ ސުވާލު ކުރައްވާ ފަދަ ތި ހުރިހާ ކަމެއް ކުރުމުގެ އޭގެ މާނައަކީ އީމާންވެ، ﷲ އަށް އަޅުކަންކޮށް، އިޙްސާންތެރިވެ، ތި ހުރިހާ ކަމެއްގެ ނަތީޖާ ފެންނާނެ ދުވަހަކީ ކޮބާތޯއޭ؟ އެ ސުވާލު ކުރައްވަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "ما المسؤول عنها بأعلم من السائل." މުރާދަކީ، ސުވާލު ކުރައްވާ ފަރާތަށްވުރެ ވަކި ސުވާލު ރައްދުވާ ފަރާތަށް ތިކަމުގެ ޚަބަރެއް އެނގި ނުލައްވައޭ. އޭގެ މާނައަކީ ސުވާލު ކުރާ ފަރާތާ ސުވާލު ރައްދުވާ ފަރާތަށް ވެސް ތިމަންކަލޭފާނަށް ވެސް އެނގި ނުލައްވައޭ. މީ އަޅުގަނޑުމެންނަށް އެނގިގެން ދާނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ޚުދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ވެސް އެނގިވަޑައިގަންނަވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ކަމެއް. ޣައިބުގަ ވާ ކަންކަން ޚުދު އެކަލޭގެފާނަށް ވެސް އެނގިވަޑައިގެން ނުގަންނަވާ. އެހެންވީއިރު އަޅުގަނޑުމެން އާދައިގެ އިންސާނުން ބައެއްފަހަރު ޢައްރާފުންނާ، ކާހިނުންނާ އަދި ތަފާތު އެކި ޚުރާފާތްތަކުގެ އަހުލުވެރިން ގިޔާމަތް ވާނީ މިވެނި ދުވަހެއްގައޭ، ގިޔާމަތް ވާނީ މިވެނި، ހިސާބު ކިތާބު އެއްވެސް މީހަކަށް އެނގެން ނުވާނެ އެއީ ކޮން ދުވަހެއްކަން. ޚުދު ޖިބްރީލް ޢަލައިހިއްސަލާމް އަދި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް އެނގިވަޑައި ނުގަންނަވާ. އެހެންވީމަ އެކަލޭގެފާނު ވިދާޅުވަނީ ޚުދު އެކަލޭގެފާނަކަށް ވެސް ނޭނގޭ. ދެން ސުވާލު ކުރައްވަނީ، "فأخبرني عن أماراتها." އަޅުގަނޑުމެންނަކަށް ނޭނގެ ގިޔާމަތް ވާނެ ދުވަހެއް، އެކަމަކު އޭގެ އަލާމާތްތަކެއް ލައްވާފަ އެބަވޭ. އެއީ އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކޮށް އަޅުގަނޑުމެން އެއަށް އެކަމަށްޓަކާ ތައްޔާރުވުމަށްޓަކާ، އަޅުގަނޑުމެން ޢިބުރަތް ޙާޞިލް ކުރުމަށްޓަކާ. އަދި އެއާއެއްކޮށް އެ އަލާމާތްތަކުން އަޅުގަނޑުމެން އެބަ އެނގޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ޙައްޤު ނަބިއްޔެއްކަން، އެކަލޭފާނު ދެއްވާފާ ޚަބަރަކީ ޙައްޤު ޚަބަރުތަކެއްކަން. އެހެންވީމަ ދެން މި ސުވާލު މި ކުރައްވަނީ، އަސްލު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ސުވާލު ކުރެއްވި ކަމުގަ ވިޔަސް މީ މުޅި އުއްމަތަށް ދެއްވާ، އެކަލޭފާނު ދެއްވާ މެސެޖެއް. އެ ޤިޔާމަތް ދުވަހުގެ ޢަލާމާތްތަކީ ކޮބާތޯއޭ؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، قال: أن تلد الأمة ربتها. ލަފްޒީ ގޮތުން މީގެ މާނަޔަކީ، އަޅު އަންހެނާ އޭނާ ވިހާނޭ އޭނާގެ ވެރިމީހާ. މި ޙަދީޘް މިތަންކޮޅު ޢިލްމުވެރިން ތަފާތު އެއްގޮތްގޮތަށް މާނަކުރައްވާ، އޭގެ ތެރެއިން ޢިބްރަތުން ފުރިގެންވާ އެއް މާނަޔަކީ، ވިސްނާބައްލަވާ، މީގެ އެއް މާނަޔަކީ، އޭގެ މާނަޔަކީ މަންމަޔަކު އެބަ ވިހަނީ އޭނަޔަށް އަމުރުކުރާ ސާހިބަކީ ކޮބާ؟ އޭނަގެ ވެރިމީހާ. އެހެންވީމަ މަންމަ މި ވިހަނީ އޭނަގެ ވެރިމީހާއޭ. އޭގެ މުރާދަކީ ފަހު ޒަމާނަށް އައިއްސަ މައިންބަފައިންނަށް އުރެދޭނެ ދަރިންތަކެއް ގިނަވެގެން ދާނެކަން. އަޅުގަނޑުމެން މާ ދުރަކަށް ވިސްނާ، އަޅުގަނޑުމެން މިހާރު މުޖްތަމަޢުގެ ޙާލަތު ބަދަލުވަމުން ދާއިރު، އަޅުގަނޑުމެން ކުރިމަތީގަ ފެންނަ ހަގީގަތެއް. މިހާރު މައިންބަފައިން އަތުގަ ކޮންޓްރޯލެއް ނޯވޭ ގިނަ ފަހަރު. ދަރިން މައިންބަފައިންނަށް އަމުރު ހިންގަނީ. އެ ހަގީގަތް މިހާރު ބަދަލުވަމުން ދަނީ. ދަރި ވާހަކައަކީ މި ދެކެނީ މައިންބަފައިންނަކީ އެމީހުންގެ ޚިދުމަތުގަ އެމީހުން ބުނާހާ ކަމެއް ކޮށްދޭން ތިބި ބައެކޭ. އެވަރުން ކަންތައްތައް އެހާ ރަނގަޅަށް ކަންތައްތައް ކޮށްދޭއިރުވެސް، އެކަމަކު އެމީހުންގެ ކިބައިން، އެމީހުންގެ ދުލުން ރީތި ބަހެއް ނާދޭ. އެމީހުން ބޮޑުވެ، އެމީހުންނަށް އަޅާލާން ޖެހޭ ދުވަހު އެމީހުން ދޫކޮށްލާ. އެހެންވީމަ މިފަދަ ހަގީގީ ހާދިސާއެއް ކިތަންމެ ހުދު މި ރާއްޖޭގަ ވެސް އެކަހަލަ ކިތަންމެ ހާދިސާ ހިނގާފަ. މައިންބަފައިން ނިކަމެތިވެގެން. މާލޭގަ ހިނގި ހާދިސާއެއް ހުރިހާ ބޭފުޅުން ވެސް އެނގިވަޑައިގަންނަވާނެ. އަންހެނަކު މި މިސްކިތުގެ ތެރެއަށް ބޮޑުކަމު ގޮސްގެން އެ ހިނގާދިޔަ ހާދިސާ. އަޅުގަނޑަށް ކިޔާދިނީ، އަޅުގަނޑު މަންމަ މި ވާހަކަ ކިޔާދިނީ. އެ ހާދިސާ، އޭގެ ހަގީގަތް މަންމަ ކިޔާދިންއިރު މަންމަ ބުނީ، އެ އަންހެން މީހާގެ ހަގީގަތަކީ، އެ އަންހެން މީހާގެ ދެ ދަރިން އޭނާ ދޫކޮށްލުމޭ. އޭނާ އުޅޭ ގެޔަށް ކުލި ނުދައްކާގެން ކަރަންޓު ކަނޑާގެން އެންމެ ފަހުން ނުކުތީ. އެ އަންހެން މީހާ ލިބޭ މުސްކުޅި ލާރި. އެކަމަކު އެ ލާރިވެސް މި ދަރިން އަތުގަ ކާޑު އޮންނަނީ. ދަރިން އަތުގަ ކާޑު އޮންނަނީ، އެ ދަރިން އޭތި ބޭނުން ކުރަނީ. މަންމައަށް ކާގެން ހުރިތޯ ވެސް ނުބަލާ. ކައިރީގަ ހުރި ގެޔަކުން މިގޮތަށް ކާލާގެން އުޅުނީ. އެފަދަ ހާލެއްގަ އުޅެނިކޮށް އެމީހާ ދެން އެފަދަ ހާލެއްގަ ޖެހުނީމަ އޭނާ ސިކުނޑި ސަކަރާތްވެގެން މި ހާލަތަށް ދިޔައީ. އަޅުގަނޑުމެންނަށް އެންމެންނަސް އަޑުއިވިގެންދާނީ އެ ހަބަރު. އެކަމަކު އެ ހަބަރުގެ ފަހަތުގަ ފޮރުވިފަ އޮތީ ކިހާ ބޮޑު ހިތާމައެއްތޯ އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެހެންވީމަ މިފަދަ ހާލަތެއްގަ އަޅުގަނޑުމެން މި ތިބީ. އަޅުގަނޑުމެންގެ އުއްމަތް މި ބަލިމަޑުކަމުން ސަލާމަތް ކުރައްވާށި. އެހެންވީމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް މި މަފްހޫމްގަ ނަގާފި ކަމުގަ ވަނީ ނަމަ ވަރަށް ބޮޑު ހަގީގަތެއް. އަޅުގަނޑުމެން މައިންބަފައިން އަޅުގަނޑުމެންޓަކާ ކުރި އެ ބުރަ މަސައްކަތުގެ އޭގެ ރައްދު ޖަވާބު އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު ބައެއް މީހުންނަށް، ދަރިންނަށް ދެވެނީ މުޅިން އެހެން ގޮތަކަށް. އަޅުގަނޑު މުޅި އުމުރު ދުވަހު އެމީހުންގެ ޚިދުމަތް ކުރި ކަމުގަ ވެސް އޭގެ އަގު ވަޒަން އަދާ ނުކުރެވޭ. އެކަމު އެއާ ޚިލާފަށް ކަންތައްތައް ވެގެން ދަނީ. ދެން އިތުރު ޢަލާމާތަކަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، وأن ترى الحفاة العراة العالة رعاء الشاء يتطاولون في البنيان. މީވެސް އަނެއްކާ އަޅުގަނޑުމެންނަށް ފެނިގެންދާ ވަރަށް ބޮޑު ހަގީގަތެއް. ތިބާޔަށް ފެންނާނެ އަލްޙުފާތު، ފައިވާނާ ނުލާ ހުސްފަޔާ ނުވަތަ ޢުރާތު، އަދި ކުޑަ ފޭރާމެއްގަ، އޭގެ ފަގީރުކަން މި އަންގާދެނީ، އަލްޢާލަ، ފަގީރު، رعاء الشاء، ބަކަރި ގެންގުޅޭ. އެހެންވީމަ ވަރަށް ފަގީރު ބަކަރި ގެންގުޅޭ ބަޔަކު މި މިސާލެއް މި ޖައްސަނީ. يتطاولون في البنيان، ބިނާ ކުރުމުގަ ވާދަ ކުރާނެ. އެއްބަޔަކަށްވުރެ އަނެއްބަޔަކަށް އުސް އިމާރާތެއް ބިނާ ކުރެވޭތޯ އެއްބަޔަކު އަނެއްބަޔަކު ވާދަކޮށް އުޅޭނެ. އަޅުގަނޑުމެން މި ކިހާ ބޮޑު ހަގީގަތެއްތޯ އަޅުގަނޑުމެންނަށް މިހާރު؟ އަރަބި ގައުމުތަކަށް ބަލާލާއިރު، މީގެ 50 ވަރަކަށް އަހަރު ކުރިން އެމީހުންނަކީ ނިކަމެތި ބައެއް، ފަގީރު ބައެއް، ބަކަރި ގެންގުޅޭ ބައެއް. އެމީހުންނަށް މިހާރު މިއޮތް ތަނަވަސްކަމެއް ނެތް އެމީހުންނަށް. އެފަދަ ބަޔަކު މިހާރު ކޮންކަމެއްތޯއޭ؟ އެއްބަޔަކު އަނެއްބަޔަކު އިމާރާތުގަ ވާދަވެރިކަން. ދުނިޔޭގެ އެންމެ އުސް އިމާރާތް ބިނާކުރަނީ ކޮންބަޔަކަށްތޯ؟ އެއީ ވާދަވެރިކަމުގަ. އެމަ ވިސްނާ ބައްލަވާ، މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީގެ 1400 އަހަރު ކުރިން ދެއްވި ޚަބަރެއް. އަޅުގަނޑަށް މިހާރު އަޅުގަނޑުމެންގެ ލޯ ކުރިމަތިން މި ހަގީގަތް ފެންނަމުން އެބަދޭ. މިފަދަ ކިތަންމެ ކިތަންމެ އަލާމާތްތަކެއް އަޅުގަނޑުމެންގެ ލޯ ކުރިމަތީގަ، ކުދިކުދި އަލާމާތްތަކަށް، ބޮޑެތި އަލާމާތްތައް ނުހިން ކަމުގަ ވެސް މިފަދަ ކިތަންމެ ކިތަންމެ އަލާމާތްތަކެއް. އެކަމު މި ހުރިހާ އަލާމާތަކުން ވެސް އަޅުގަނޑުމެން އިބުރަތް ހާސިލްކޮށް، އަޅުގަނޑުމެންގެ ހަޔާތް ބަދަލުކޮށް، ﷲ އަށް ރުޖޫޢަ ނުވެއްޖެނަމަ، އެ އިބުރަތުން އަޅުގަނޑުމެން ކުރާނެ ކަމެއް ނެތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާ އިބުރަތްތައް މި ހުންނަނީ. ދެން، ثم انطلق فلبثت مليا ثم قال، ދެން ކޮންމެއަކަސް އެބޭކަލަކު ވަޑައިގަންނަވައޭ، ދެން ދުވަސްތަކެއް މިތާ އައިސްފައެއްނުވޭ ކިތައް ދުވަސްކަން، ކިހާ މުއްދަތެއްކަމެއް. އެހެންވެ ބައެއްފަހަރު ބުނެވޭ ތިން ދުވަސް ކަމުގަވެސް، އަދި އެގޮތަށް ތަފާތު އެކި ގޮތްގޮތަށް ބުނެވޭ. ކޮންމެއަކަސް އެއަށްފަހު އެކަމެއް ހިނގާ ދިއުމަށްފަހު، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، يا عمر أتدري من السائل؟ އޭ ޢުމަރޭ، ކަލޭގެފާނަށް އެނގިލައްވާތޯއޭ އެ ސުވާލު ކުރެއްވީ ކޮން ބޭކަލެއްކަމެއް؟ މިހާރު ހުރިހާ ޞަޙާބީ ބޭކަލުން ވެސް ތިބޭނީ ސުވާލު އުފެދިފަ. ފުރަތަމަ މަދީނާގެ އަހުލުވެރިއެއް ނޫން. އެހެންނެއްކަމަކު ދަތުރުގެ އެއްވެސް އަސަރެއް ނެތް. ދަތުރުގެ އެއްވެސް އަސަރެއް ނެތް. އެހެންމަ އެންމެން ވެސް ސުވާލު އުފެދިފަ ތިބި. ކޮން ބޭކަލެއްތޯ؟ ސުވާލު ކުރައްވާފަ، އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖަވާބު ދެއްވީމަ ތި ވިދާޅުވި ތެދެކޭ ވެސް ވިދާޅުވި. އެހެންމަ އެ ހުރިހާ ބޭކަލުން ވެސް ސުވާލު އުފެދިފަ. قلت الله ورسوله أعلم. ވިދާޅުވިއޭ، ﷲ އާ ރަސޫލާއޭ ބޮޑަށް ދެނެވޮޑިގަންނަވާނެ. ވިސްނާލަބަ، މީގެން ވެސް އަޅުގަނޑުމެންނަށް އެ ބޭކަލުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ކުރިމަތީގަ އަދަބުވެރިވާ ގޮތް. ސުވާލެއް ކުރަމުން ﷲ އާ ރަސޫލާއޭ ބޮޑަށް ދެނެވޮޑިގަންނަވާނެ. ތިމަންނަ ނޭނގޭ ބުނުގެ ބަދަލުގަ. އެއީ އެހެން އަޅުގަނޑުމެންނަށް ވެސް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ގޮތެއް. އަޅުގަނޑުމެންނަށް އިނގޭ އެއްޗަކީ ހަގީގަތަކަށް ނުވެދާނެ. އަދި ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތޭ ކިޔާފަ އަޅުގަނޑުމެން ބައެއްފަހަރު ދީނީ ރައުޔުތައް ވެސް ދެވޭ. އެކަމު ވިސްނާބައްލަވާ، މީ އެބޭފުޅުންގެ ރީތި އަޚްލާޤު. ޢުމަރުގެފާނު، އެ ހުރިހާ ބޭފުޅުން ވެސް އިނގޭ ޢުމަރުގެފާނުގެ ޠަބީޢަތް. އެކަމު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކުރިމަތީގަ އެކަލޭފާނު އަދަބުވެރި ވުމަށްޓަކާ ވާހަކަ ދައްކާލެއް މަޑުކަމުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައެއްފަހަރު ޙަދީޘް ކުރައްވަން ޖެހޭ ތަންކޮޅެއް ބާރަށް ވާހަކަ ދައްކާށޭ. އަޅުގަނޑުމެން މިއަދު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމެއް ނެތް. އެކަމު މީތި އަޅުގަނޑުމެން ޢަމަލު ކުރެވޭނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ބަސްފުޅު ކުރިމަތީގަ އަޅުގަނޑުމެން އެއަށް ބޯލަނބާ ކިޔަމަންވެގެން. އެކަލޭފާނުގެ ބަހަށްވުރެ އިތުރު އެއްވެސް ބަހެއް އަޅުގަނޑުމެން ކުރިއަށް ނުލާ. އެކަމަކު ހިތާމައަކީ ބައެއްފަހަރު ޞައްޙަ ޙަދީޘްތަކާ ކުރިމަތީގަ ވެސް އަޅުގަނޑުމެން އަމިއްލަ ރައުޔު އިސްކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެފަދަ މީހުންގެ ތެރެއަށް ނުލައްވާށި. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، فإنه جبريل أتاكم يعلمكم دينكم. ހަމަ ކަށަވަރުން އެއީ ޖިބްރީލް ޢަލައިހިއްސަލާމޭ ވަޑައިގަތީ ތިޔަ ބޭކަލުންނަށް ތިޔަ ބޭކަލުންގެ ދީން އުނގަންނަވާ ދެއްވުމަށޭ. އެހެންމަ އަޅުގަނޑުމެން މިފަދަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތައް ކިޔާ އޭގެ މާނަތައް ދެނެގަނެ، އެއިން ޢިބްރަތްތައް ޙާޞިލްކޮށް، އެއާ އެއްގޮތަށް އަޅުގަނޑުމެން ޢަމަލު ކުރަންވީ. އަޅުގަނޑުމެން ލޯބި ޖެހޭނީ އަޅުގަނޑުމެން އެއާ ކައިރިވި ކަމަކަށް. އަޅުގަނޑުމެން އަޑުއަހާ، އަޅުގަނޑުމެން ބަލާ އެއްޗަކަށް އަޅުގަނޑުމެން ލޯބި ޖެހެނީ. އެހެންމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސީރަތް ކިޔާ، އަދި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްތައް އުނގެނި، އެއާ އެއްގޮތަށް ޢަމަލު ކުރެވޭތޯ. މިހާ ހިސާބުން މި ދެވަނަ ޙަދީޘް ނިމުނީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ހެޔޮބަސް އަޑުއަހާ އެއާ އެއްގޮތަށް ޢަމަލު ކުރުމުގެ ތައުފީޤު ލިބިގެންވާ ބައެއްކަމުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކީ އެއް ހިތެއްގެ ވެރި، އެއްބަޔަކު އަނެއްބަޔަކަށް އަޅާލާ އިޚްލާޞްތެރިކަމާއެކު ނަޞޭޙަތްދޭ ބައެއްކަމުގަ ލެއްވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ފިރްދައުސުލް އަޢުލާގަ ޖަމާކުރައްވާށި. السلام عليكم ورحمة الله وبركاته.